세계 평화와 죄인들의 회개와 전쟁 종식과 교황님을 위해서 성모님의 마음을 아프게 해드린 죄인들의 회개를 위해서 목주기도 한의의 신비 마치겠습니다. 성부와 성자 성령의 이름으로 하면 전능하신 천주 성부 천지의 창조주를 전원인 나이다 그의 아들 우리 주의 수고리수님 성령으로 인하여 공정 마리아께 임대되어 놓으시고 본시어 빌라도 통치 아래서 권한을 받으시고 십자가에 못 박혀 돌아가시고 묻히셨으며 여승의 가시어 사흘 날에 죽은 이들 가운데서 부활하시고 하늘에 올라 전능하신 천주 성부 롬편에 앉으시며 우리로부터 사하니와 죽은 이를 심판하라 오시리라 믿나이다 성령을 믿으며 거룩하고 보편된 교회와 모든 성인의 통공을 믿으며 죄의 용서와 육신의 부활을 믿으며 영원한 삶을 믿나이다 아멘 하늘에 계신 우리 아버지 아버지의 이름이 그렇게 믿나하시며 아버지 나라가 오시며 아버지 뜻이 아래서와 같이 땀에서도 이루어지소서 오늘 저희에게 일용하여 양식을 해주시고 저희에게 잘못한 일을 저희가 용서하오니 저희 죄를 용서하시고 저희를 유혹에 빠지지 않게 하시고 악에서 구하소서하며 음청이 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태진의 아들 예수님 또한 복되시나이다 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 귀를 소소하오니 원청이 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태진의 아들 예수님 또한 복되시나이다 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 귀를 소소하오니 영광히 성부와 성자와 성령께 처음과 같이 이장성령을 하며 예수님 저희 죄를 용서하시며 저희를 지옥불에서 구하시고 모든 영혼을 천국으로 이끌어주시며 특히 자비를 가장 필요로 하는 영혼들을 돌보소서 환희의 신비를 딴 마리아께서 예수님을 임패하심을 목성합시다 하늘에 계신 우리 아버지 아버지 이름이 그렇게 빛나시며 아버지 나라가 오시며 아버지듯이 하늘에서와 같이 땅에서도 이루어지소서 오늘 저희에게 이동할 양식을 주시고 저에게 잘못한 일을 저희가 용서하니 저희 죄를 용서하시고 저희를 용기 빠지지 않게 하시고 아버지 사과하소서 아멘 온정에 가서 가신 마리아님 기뻐하소서 주님께서 함께 계신여 인정에 복되시며 태진의 아들 예수님도 안복되시나이다 전주의 성모 마리아님 이제 아저히 죽을 때 저희 죄인을 위하여 빌어소서 주님께서 함께 계신여 인정에 복되시나이다 전주의 성모 마리아님 이제 아저히 죽을 때 저희 죄인을 위하여 빌어소서 온정에 가서 가신 마리아님 기뻐하소서 주님께서 함께 계신여 인정에 복되시나이다 전주의 성모 마리아님 이제 아저히 죽을 때 저희 죄인을 위하여 빌어소서 온정에 가서 가신 마리아님 기뻐하소서 주님께서 함께 계신여 인정에 복되시며 태진의 아들 예수님도 안복되시나이다 전주의 성모 마리아님 이제 아저히 죽을 때 저희 죄인을 위하여 빌어소서 아멘 온정에 가서 가신 마리아님 기뻐하소서 주님께서 함께 계신여 인정에 복되시며 태진의 아들 예수님도 안복되시나이다 전주의 성모 마리아님 이제 아저히 죽을 때 저희 죄인을 위하여 빌어소서 온정에 가서 가신 마리아님 기뻐하소서 주님께서 함께 계신여 인정에 복되시며 태진의 아들 예수님도 안복되시나이다 성모 마리아님이자와 저희 죽을 때 저희 죄인을 위하여 빌어오소서. 아멘. 온천에 가득하신 마리아님 기뻐하소서. 주님께서 함께 계신 여인 중에 복되시며 태중의 아들이여 주님 또한 복되신 하이다. 존재의 성모 마리아님이자와 저희 죽을 때 저희 죄인을 위하여 빌어오소서. 아멘. 영광히 성부와 성자와 성령께 처음과 같이 장성령으로 하는 예수님 저희 죄를 용서하시며 저희를 주옥불에서 구하시고 모든 영혼을 천국으로 이끌어주시며 특히 제 비를 가장 비를 하는 영혼들을 돌보소서. 허니의 신비단 마리아께서 엘리사벳을 찾아보심을 목성합시다. 하늘에 계신 우리 아버지 아버지의 이름이 그렇게 빛나시며 아버지 나라가 오시며 아버지 뜻이 하늘에서와 같이 땅에서도 이루어지소서. 오늘 저에게 이롱을 양식을 해주시고 저에게 잘못한 일을 저희로 용서하오니 저의 죄를 용서하시고 저희를 욕에 빠지지 않게 하시고 아멘. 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 아멘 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 영광히 성부와 성자와 성령께 처음과 같이 이장성 영원히 하면 예수님 저희 죄를 용서하시며 죄를 지옥불에서 모든 영혼을 천국으로 이끌어주시며 특히 자비를 가장 필요로 하는 영혼들을 돌보소서 한의 신비 3단 마리아께서 예수님을 낳으심을 먹상합시다 하늘에 계신 우리 아버지 아버지 이름이 그렇게 빛나시며 아버지 나라가 오시며 아버지 뜻이 안 되서와 같이 땅에서도 이루어지소서 오늘 저희에게 이동할 양식을 주시고 저희에게 잘못한 일을 저희가 용서하니 저희 죄를 용서하시고 저희를 욕에 빠지지 않게 하시고 악에서 구하소서 하늘 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계시며 인중에 복되시며 대중의 아들 예수님 또한 복되시나 전주의 성모 마련님이 저와 저희 죽을 때 저희 죄인을 위하여 비로소서 하늘 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계시며 인중에 복되시며 대중의 아들 예수님 또한 복되시나 전주의 성모 마련님 저와 저희 죽을 때 저희 죄인을 위하여 비로소서 하늘 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계시며 인중에 복되시며 대중의 아들 예수님 또한 복되시나 전주의 성모 마련님 저와 저희 죽을 때 저희 죄인을 위하여 비로소서 하늘 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계시며 인중에 복되시며 대중의 아들 예수님 또한 복되시나 전주의 성모 마련님 저와 저희 죽을 때 저희 죄인을 위하여 비로소서 하늘 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계시며 인중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 전주의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서. 아멘. 온천에 가다 가신 마리아님 기뻐하소서 주님께서 함께 계시며 인중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 전주의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서. 아멘. 온천에 가다 가신 마리아님 기뻐하소서 주님께서 함께 계시며 인중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 존재의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘 은총에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나이다 존재의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘 은총에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나이다 존재의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘 은총에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되신 하이다 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 빌어오소서 아멘 영광히 성부와 성자 성령께 정과 같이 이장 성령으로 아멘 예수님 저희 죄를 용서하시며 저희를 지옥불에서 구하시고 모든 영혼을 천국으로 이끌어주시며 특히 자비를 가장 필요로 하는 영혼들을 넓어서 환희의 신비 사단 마리아께서 예수님을 낳으심을 목성합시다 환희의 신비 사단 마리아께서 예수님을 성전에 바치심을 목성합시다 하늘에 계신 우리 아버지 아버지 이름이 그렇게 빛나시며 아버지 나라가 오시며 아버지 뜻이 하늘에서와 같이 땅에서도 이루어지소서 오늘 저희에게 일용할 양식을 주시고 저에게 잘못한 일을 저희가 용서하오니 저희 죄를 용서하시고 저희를 유혹에 빠지지 않게 하시고 악에서 구하소서 은총에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다 전주의 성모 아리아님이 저와 저희 죽을 때 저희 죄인을 위하여 비로소서 은총에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다 전주의 성모 아리아님 저와 저희 죽을 때 저희 죄인을 위하여 비로소서 은총에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다 전주의 성모 아리아님 저와 저희 죽을 때 저희 죄인을 위하여 비로소서 은총에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다 존재의 성모 마리아님 이도와 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘 은총이 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다 존재의 성모 마리아님 이도와 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘 은총이 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다 존재의 성모 마리아님 이도와 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나이다. 전주의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘. 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나이다. 전주의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘. 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나이다. 전주의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘. 영광히 성부와 성자와 성령께 처음과 같이 이장상령을 위하여 예수님 저희 죄를 용서하시며 저희를 지옥불에서 구하시고 모든 영혼을 천국으로 이끌어주시며 특히 자비를 가장 필요로 하는 영혼들을 들고소서 하니의 신비 오단 마리아께서 이르셨던 예수님을 성전에서 찾으심을 목성합시다. 하늘에 계신 우리 아버지 아버지의 이름이 그렇게 빛나시며 아버지 나라가 오시며 아버지 뜻이 하늘에서와 같이 땅에서도 이루어지소서 오늘 저희에게 이룡할 양식을 주시고 저에게 잘못한 일을 저희가 용서하니 저희 죄를 용서하시고 저희를 욕에 빠지지 않게 하시고 땅에서 구하소서 아멘. 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나이다. 전주의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘. 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나이다. 전주의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘. 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나이다. 전주의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 비로소서 아멘. 온천히 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나이다. 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 괴로우소서 아멘 원청에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 괴로우소서 아멘 원청에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 괴로우소서 아멘 원청에 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 비로소서하며 원청이 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 비로소서하며 원청이 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 천지의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 빌어오소서 영통이 가득하신 마리아님 기뻐하소서 주님께서 함께 계신 여인 중에 복되시며 대중의 아들 예수님 또한 복되시나 천지의 성모 마리아님이자 저희 죽을 때 저희 죄인을 위하여 빌어오소서 영광히 성부와 성자와 성령께 차원과 같이 이장성 영원히 하며 예수님 저희 죄를 용서하시며 저희를 지옥불에서 구하시고 모든 영혼을 천국으로 이끌어주시며 특히 자비를 가장 필요로 하는 영혼들을 돌보소서 모으시며 사랑이 넘친 어머니 우리의 생명 기쁨 희망이시여 당신으로로 하와의 그 자손들이 눈물을 흘리며 부르진 나이다 슬픔의 골짜기에서 우리들의 보호자 성모님 불쌍한 저희를 인자로운 눈으로 고보고소서 기양살이 끝날 때 당신의 아들 우리 주 예수님 빌기하소서 너그러시고 자유로우시며 오 아름다우신 동정 마리아님 천지의 성모님 저희를 위하여 빌어주시여 그리스도께서 약속하신 영원한 생명을 얻게 하소서 기도합시다 하느니 외하드님께서 삶과 죽음과 부활로 저희에게 영원한 구원을 마련해 주셨나이다 복대신 동정 마리아와 함께 이 신비를 묵상하며 목주 기도를 바치오니 저희가 그 가르침을 따라 영원한 생명을 얻게 하소서 우리 주 그리스도를 통하여 빌하이다 아멘 성부와 성저와 성령의 이름으로 아멘